އަލްޙަމްދުލިއްލާހި، އަޅުގަނޑަށް މިވަރު ފާހަގައެކީ ކާމިޔާބެއް ލިބުނީތީ، ﷲގެ ޙަޟްރަތުގަ އަޅުގަނޑު ފުރަތަމަ ކަމަކަށް ޝުކުރު ދަންނަވަން. ދެން އަޅުގަނޑުގެ ފެމިލީ އެންމެ މުހިއްމު ކަންތައް ދޯ. ފާހަގައެކީ ވަރަށް ސަޕޯޓިވް ހަމަ ދޯ. މަންމަ ވެސް ބައްޕަ ވެސް، ހާއްސަކޮށް ބައްޕަ. ދޭރަކަށް މަސައްކަތް އަސް ދެން ބުނާނެ މިތާ ގިނަ ވަގުތު ހޭދަކުރި ވަރަކަށް ސޯ ހަމަ ކާމިޔާބީއާ ހަމަ ވާސިލުވުމުގެ މަގު ފަހިވާނެ. ދެން އެއީ ދެން ކުޅިވަރަކީ އެކަހަލަ އެއްޗެއް ވީމަ ވާނެ ގޮތަކީ އަނެއް ކުޅިވަރު ވީހާވެސް ގިނައިން އޭގެ ޒާތުގަ ކުޅުނީމަ ކޮންމެ ހުރިހާ އެއްޗެއް ދަސްވެގެން ދާނެ. މި މުބާރާތަށް އަނެއްހެން މިހިރީ ދެމީހުންގެ އެއްވެސް ވަރަކަށް ޕްރެކްޓިސްއެއް އަސްލު ނެތް. ދެން އަވީ ކުޑައިރުން ފައްޓަން އެއްކޮށް ކުޅޭ ދެމީހުން މި ހަމަ އެންމެ އަލަށް ފެށުނީއްސުރެ ހަމަ އެއްކޮށް ކުޅޭ މީހުން ގަލޮޅު ޔޫތް ސެންޓަރުން ފައްޓައިގެން. ކޮމްބިނޭޝަން އަންޑަސްޓޭންޑިން އިންނާނެ، ދެމީހުން ދެމީހުންނަށް އިނގޭނެ. ސޯ ޑަބަލްސްއަކީ މުހިއްމު އެއްޗެއް އެގޮތަށް. ޕްލޭ އިނގެން ޖެހޭނެ ހަމައެކަނި. ދެން ޕްލޭ ކުޅޭ މީހެއް ވެއްޖިޔާމަ އިނގޭނެތާ. މިކްސް ޑަބަލްސް ޗެމްޕިއަން ކިހިނެއް ކާމިޔާބީ ފާހަގަކުރާނީ ދެ ކުދިން؟ މި ކާމިޔާބީ ހަމަ ފާހަގަކުރާނީ މި ތިންވަނަޔަށް މި މަހަކެ ތަށި މިލްކު ކުރަން ލިބުނު ފުރުސަތެއްގެ ގޮތުގަ. ދެ ކުޅުންތެރިން ޕާޓްނަރ ގޮތު ކިހިނެއްބާ ދެކެނީ؟ ކިހާ ފަސޭހަބާ ހަޤީޤަތުގަ ޕާޓްނަރ؟ ހަމަ ފުދޭވަރަކަށް އިތުބާރު ކުރެވޭ، މި ކުރެވޭތީވެ ދެވަނަ ފަހަރަށް ވެސް ދެމީހުން ހަމަ އެއްކޮށް ނުކުތީ ދޯ. ދެން މިފަހަރު ލިބުނީމަ މި ހަމަ މި ނިންމީ ތިންވަނަ ފަހަރަށް ހޯދަން ހަމަ އެއްކޮށް ނުކުންނަން. Yeah. Hopefully next year ވެސް އެކީގަ ހަމަ ފެންނާނެ ކަމަށް. ޓީމް އެންމެންގެ މަސައްކަތް އިނގޭތޯ، ހުރިހާ ޕްލޭޔަރުންނާ އަދި މެނޭޖްމަންޓުން އަޅުގަނޑުމެން ހަމަ މި ޓީމުގެ ކުރިއަށް ދާން ކުޅިވަރުގަ މި ޓޯނަމަންޓުގެ ކޮންމެ މެޗަކަށް ޓީމް ރާވައިގެން އައިސް ހަމަ އެންމެން ކުރި މަސައްކަތުގެ ނަތީޖާ މި. ހަމަ ވަރަށް އެފަޓު އެންމެންގެ ވެސް. ވަރަށް އުނދަގޫ ތައްޓެއް، ވަރަށް އުނދަގޫ މަސައްކަތަކުން ކާމިޔާބު ވެފަ މިއޮތީ އަސްލު. މި ރާއްޖޭގެ ބާއްވާ އެންމެ ބޮޑު ބިލިއާޑް މުބާރާތް. އެހެންވީމަ މި ތަށި ލިބުނީމަ އަސްލު ވަރަށް އުފާވޭ. ޕެއާތަކުގަ ހަމަ މި ދެ ކުޅުންތެރިން ކުޅޭއިރު އެއް ކުޅުންތެރިޔަކު އެކަހަލަ މިހާރު ކްރިޓިކަލް ޝޮޓެއް މިސްވެގެން ނޫނީ އެކަހަލަ އެއްޗެއް ދިޔާމަ ހަމަ ދޭނެ ސަޕޯޓް ކުރާނެ އޭނަގެ ޕާޓްނަރ ހުންނަ ކުޅުންތެރިޔާ ހަމަ އޭތި ކޮންފިޑެންސް ބިލްޑް ކޮށްދީ ހަމަ ކޮންމެ ޓީމެއްގެ ހަމަ އެއްކަލަ އެކަހަލަ ސިޓުއޭޝަނެއް އައިސްޔާ މި އެކަކު އަނެކަކަށް ހަމަ ސަޕޯޓް މި އެންކަރޭޖް ކޮށްދެނީ ދެން އިންނަ ޝޮޓަށް ރެޑީވުމާ ހުރިހާ ކަމަކަށް. އެއީ. މި ވަރަށް ރަނގަޅު ޓީމުތައް މިދިޔަ ވަރަށް، ވަރަށް ވާދަވެރިކޮށް. އަނެއްކާ މި ރާއްޖޭން ބޭރުން އަނެއް ތިން ޓީމުން ކުޅުންތެރިން ގެނެ ފިލިޕީންސުން ހަމަ ޓޮޕް ލެވެލްގެ ޕްލޭޔަރު. އެ ޕްލޭޔަރުން އައިމަ މުބާރާތް އިތުރަށް އަނެއް ފޯރި ގަދަވެގެން ދިޔަ. މި އިންޓަރނޭޝަނަލް މުބާރާތް އަޅުގަނޑުމެން ހޯސްޓް ކުރާ ކަމުގަ ވަންޏާ ވާނެ ގޮތަކީ އަޅުގަނޑުމެންނަށް ދިވެހި ކުޅުންތެރިންނަށް ފުރުސަތު ދެވޭލެއް ގިނަވާނެ.